3-4 นาที พักฉันน้ำ เดินไปเดินมา ยืดเส้นยืดสาย แล้วก็ปิ๊กมาอยู่ตวยกั๋นแถมชั่วโมงสุดท้าย ขณะนี้เวลา 16 นาฬิกากับ 5 นาที 4 โมง 4 โมงกับ 5 นาที ท่านผู้ฟังก่ำลังอยู่ในช่วงรายก๋านสารธรรมยามแลง อยู่กับอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ณ ตี้สถานีวิทยุ FM 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตั้งอยู่ตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ แล้วก็สถานีวิทยุ FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา ครอบคลุมอำเภอฝาง แม่อาย ไชยปราการ FM 106.25 สถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมตั้งอยู่ตี้วัดบุพพาราม ตำบลจ๊างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ พร้อมกับ FM 91.50 สถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน ต๋อนนี้ก็ปอมีเวลา ก็หื้อญาติโยมเขาโทรมา ใผตวยมาฟังนี่ ตวยมาอยู่ก่อ ตวยมาหื้อก๋ำลังใจ๋กั๋นอยู่ก่อหา ก็โทรมา แจ้งผลก๋านฮับฟังก็ได้ ยังตวยมาฟังกั๋นอยู่กา ก็โทรเข้ามาตี้เบอร์ 0998366322 0998366322 อ้าว โทรเข้ามา จะอู้จะจ๋า จะแจ้งผลก๋านฮับฟังอยู่ตี้ไหนตังใด จอกใดแจ่งใดแห่งหนตำบลใด ฟังแล้วเป๋นอย่างใดพ่อง อ้าว ฮับสายก่อน เจริญปอน อ้าว เจริญปอน โดยเจ้า สายบ่าเต้ามา เออ แม่ปราณี แม่ปราณีเนาะ 5 ธันวา เจ้า เป๋นเจ้าหญิงบ่าเต้ากา เจ้าหญิงบ่าเต้า เออ หลุดไปละแม่ปราณี หลุดไปเหียละ โทรมาหาใหม่เน่อ แม่ปราณี เปิ้นก่ำลังจะอู้ สายหลุดไปวะ เอา สายใหม่มา เจริญปอน ไหว้สาเจ้า จากตังใด จากแม่แตงเจ้า อินทขิลแม่แตง โอ้ บ่ได้ยินเมินแล้วฮู้แต๊ โดยมาฟังนี่แหละเจ้า อ๋อ อินทขิลแม่แตงเนาะ เจ้า ฟังแล้วเป๋นอย่างใดพ่องหา ก็เข้าใจ๋ดีละเจ้า เออ มีน้ำใจ๋ไมตรีต่อกั๋นเน่อ เจ้า เจ้า บ่ลืมเลยเจ้า แหล่งฮือมันก็งอกเงย ฟังตลอดเจ้า ตึงเมื่อเจ๊า ตึงเมื่อแลง โอ้ ดีละ ฟัง 104 นี่เนาะ เจ้า วันนี้ 104 104 ชัดแจ๋วดีกา เจ้า ชัดแจ๋วดีเจ้า 104 ฝนตกก่อ ได้ฟัง 96 แล้วเนาะ 96 ดักปิ้งอ่ะ ดักปิ้งไปติด เออ เฮาก็ฟังตี้นี่ เออ อย่างเฮาว่าน่ะ ร้านก๋วยเตี๋ยวปิด ก็ไปร้านข้าวผัดปู้นน่ะ เจ้า เออ มันก็กิ๋นอิ่มแล้ว โอ้ สั่งก๋วยเตี๋ยว ก๋วยเตี๋ยวมีอะ เอาข้าวผัดมา ก็อิ่มเหมือนกั๋น ก็อิ่มเนาะ โอ้ ข้าวผัดมี เอากะเพรามา เนาะ เออ เจ้า บะหมี่ตึงหมดก็เอาขนมเส้น มีหลายรสชาติเนาะ น่ากะ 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 เฮาไปเซาะเห็ดถอบน่ากะ เคาะไป เคาะไป โอ้ เขา มันมีแล้วเนาะ ก็ไปดอยม่อนหน้าปู้นแถม เจ้า นี่ไปเซาะเห็ดน่ากะ ได้เห็ดถอบก็ได้เห็ดแดงเนาะ เออ น่ากะ เอามากะ ได้เห็ดถอบก็เอาเห็ดแดงมา ได้เห็ดแดงบ่ เอาเห็ดไข่ห่านไข่เหลือง ได้ยังกะ ฝ นตกก่ะ แม่แตงตกก่ะ ตกแต่วันแต่ว่า แต่มันซื่นเนาะ ก็ยังแควนอยู่ เจ้า ยังได้น้อย ยังมอกแผ่นดินลายก็ยังแควนอยู่ เนาะ เออ ได้สักน้อยเนาะ โดยหล่อนี่คิวบ๊วยอะ อ๋อ มีสักเม็ดอะ บ่ตกเหียเลยนะ คิวมันมาน้อยอยู่ อย่างกับลูก มันอัน อย่างกับลูกเมียน้อยอะ มันไปหมดแล้วต้าน อย่างรถดับเพลิงเนี่ยก่ะ รถดับเพลิงอะ เจ้า มันรถน้ำไปหมดตะหั้นพอดีอะ เออนะ ไปเสี้ยงหั้น เปิ้นไปเอาน้ำอยู่ พญานาคเปิ้นปิ๊กไปเอา พอว่ามันจะตกหนักหมอกใดอะ โอ้ มัน ใครได้อยู่ เปิ้น สัก 3 เม็ดเลยค่ะ พญานาคเปิ้นอมน้ำมาน้อยไป ประเดี๋ยวนี้เปิ้นปิ๊กไปอมน้ำ มันขึ้นมาบ่ค่อยเนาะ เออ เอามาผูใส่มันเสี้ยงตะหั้นพอดีนี่ก่า เอามานี่ก่อนแล้วค่อยเอา ไป ก็เอาปิ๊กไปเอามาหำรอบว่ะ เจ้า มาหำรอบ โอ้ ยินดีเน่อ เจ้า สาธุ เจ้า สาธุ เป๋นก๋ำลังใจ๋หื้อนะเจ้า เจริญปอน เอาเมืองฝางมาเต๊อะ เมืองฝาง แม่อาย ชัยปราการ แม่แตง แม่ริม เจริญปอน แม่แจ่มตวย อ่ะ เดี๋ยวเปิ้นจะน้อยใจ๋ เอาจากตังใด แม่แจ่มเจ้า เออ มาแล้ว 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 แม่แจ่มมาแต๊เนาะ ฝนตกหนักก่อตะวา แม่แจ่ม บ่ตก บ่ตก ฮ้อน แล้วตั้งปี๋ใหม่มานี่ นี่ฝนตกกี่ห่าละ บ่ตกสักก่อนเตื้อ ก่อนนั้นเหรอ เออ อ่วม อ่วมไม่ได้ ก่อนปี๋ใหม่ตกก่อ หึ บ่ตก เออ ใจ้ก้า แม่แจ่มนี่ แม่น อ๋อ บ้านหยัง จ๊างเคิ่งก้า บ้านหยังนี่ จ๊างเคิ่งเจ้า จ๊างเคิ่งน่ะเนาะ เออ เจ้า ดีก้า เปิ้นยังเปิดวิทยุหื้อเฮาได้ยินกั๋นอยู่ลู่เนาะ เจ้า เณรน้อยอะ เณรน่ะ อินดูเณรน่ะ เออ เณรก็มาแตนหื้อจัดดีน่ะ น้อยว่าหลังวัดเจ้า โอ้ ก็หมั่นไปอู้ไปจ๋าหื้อก๋ำลังใจ๋เณร เณรเปิดหื้ออี่แม่เขาเน่อ อี่เน่อ เออ บางทีมาอยู่บ้าน อันได้นะ อุ๊ยเขาง่อมนะ เณรอีกอะ บางทีก็โล่นมา แม่ยาย แม่ยาย ได้ยินก็ นี่ เออ ได้ฝึกเณรเป๋นดีเจพ่องก้า จะได้จัดรายก๋านอย่างตุ๊ลุงอะ เณรจัดรายก๋านอย่างพระอาจ๋ารย์นะอีกอะ เออ ได้ พระอาจ๋ารย์นะ ได้อยู่ก้า ถ้าเขาฟังอะ คล่องเตื้อ น่ะ มันคล่องเตื้อ คล่อง คล่องเข้า คล่องเข้าก็ได้สองสามภาษาก็ได้อะก้า เจ้า ใหม่ๆ ก็แกมตวยก้า ครูพักลักจ๋ำ เมื่อเช้านี่ตี 5 ได้มาตื่นนะ ไปอุดรนี่ 4 โมง สมัยต้านดอนนี่ตี 4 เนาะ เจ้า เณรละอ่อนนะ ยังว่านะ ละอ่อนแต๊ เออ ก็เดี๋ยวจะปรึกษาช่างเอาระบบอัตโนมัติไปใส่หื้อเปิ้นน่ะ เจ้า อินดูหื้อเปิ้นเปิดอัตโนมัติเอาเนาะ เจ้า อินดูเณรลูกเจ้า เจ้า เออ ยินดี เออ ยินดีเน่อ เณร เอาโต้ อันนี้อยู่ไหน ไก่ฮ้องเซ้า เจริญปอนอยู่ไหน ไหว้สาเจ้า อันนี้อยู่ตังใด แม่อาย จอเจริญเจ้า อ๋อ แม่อาย แต่ว่าฝนตกก่อ จอเจริญ แต่ว่าหมอกอ่อย หมอกอ่อยปอดีเนาะ โอ้ เจ้า ปี๋นี้จะได้กิ๋นเห็ดถอบลูกตังเหนือมาเน่อ ปี๋นี้นะ ถ้ามาเสียน วัดพระบาทอุดมไผได้กิ๋นยำเห็ดถอบต้ม เออ ถ้าจับปอดีเนี่ย มันเดือน 8 แล้วเหรอเนาะ เจ้า โอ้ บ่แน่เน่อ บ่แน่เน่อ ก็เดี๋ยว เจ้า เออ เป๋นก๋ำลังใจ๋ โมทนา เจ้า จะเอาหน่วยแคนตาลูปไปแลกเอากั๋นมา ไปแลกเอาเห็ดถอบ สาธุ เจ้า โมทนา เจริญปอน ครับ ไปหาน้องเบลเน่อ เอ้า น้องเบลอยู่ไหน อยู่บ้านก็ว่าอยู่ประตู๋เจียงใหม่ อยู่หอเนี่ยครับ อ๋อ พัก บ่ได้ปิ๊กพิษณุโลกเนาะ ถ้าปิ๊กพิษณุโลกมันต้องขับขังตั๋วนะ เออ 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 โอ้ แต๊ก่ะ จะเป๋นได้กักตั๋วไว้แหละ ผมมีความคิดใหม่เฮ้ย เอา คิดใหม่ว่าจะใด ผมว่าอย่างเนาะ ผมว่าถ้าบ่มียาเสพติดอย่างขายเนี่ย จะทำให้คนไทยนี่หันหน้าเข้าวัดดีนะ แน่นอนก่ะ อันนี้ผมเห็นโดยครับ ครับ พระครูครับ ที่ผมฟังเจ้า ที่ผมฟังพระครูมานะ เออ ครับ ผมก็เห็นโตย เพราะว่าเวลาเฮาขายอะหยังก็ตี้สิ่งตี้มันบ่ค่อยดีก็คือแบบ มันของผิดศีลผิดธรรมอย่างเงี้ยครับ ก็คือเฮาต้อง ผมเห็นโตยอันพระครูนะ ตี้รัฐบาลตี้เปิ้นมาขายอย่างเงี้ยครับ เหล้ายาอย่างพวกเนี้ยครับ ก็ดีนะครับ ดีแล้วกะ ครับ เพราะว่าคนจะได้หันมาฟังธรรมะเรื่อยๆ อย่างเงี้ยครับผม ครับ เพื่อกำลังใจท่านนะครับ อ้าว อนุโมทนา ครับผม 0998366322 เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครูเจ้า อ้าว อันนี้ตังแม่อาย เออ ใจ้ ใจ้ หลังกาดแม่สาว ฮะ หมอ หมอ เออ แม่มาว แม่มาวกะ เออ นั่น แม่มาวเมืองฝาง เจ้า จ๋นบ่ลืมเลยกะ เป๋นอัน จะเป๋นอันนั่นกะ เจ้านางอะหยังอะ เจ้านางมะเต้าอะ เออ เจ้าชายมะเต้าอะ เออ เจ้าชายมะแตงโม ยิ่งให้ยิ่งมาก เออ ยิ่งให้ยิ่งได้ ยิ่งให้ยิ่งมา ยิ่งให้ยิ่งได้ ยิ่งให้ยิ่งมา เออ ยิ่งมา ยิ่งมา ยิ่งให้ เออ ยิ่งให้ยิ่งมา แหล่งหื้อแหล่งได้ แหล่งให้แหล่งมา เจ้า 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 อันนี้ผลตอบแทนนะ แหล่งหื้อแหล่งได้ แหล่งไห้ก็น้ำต๋าออกติ๊กๆ แหล่งไห้ก็แหล่งน้ำต๋าออกอีก เจ้า ถ้าน้ำต๋าออกนี่มันจึงได้ติ๊กๆ อะ ได้ติ๊กๆ แล้วละอ่อนฮบนะกะเนาะ เจ้า อ่อนไห้เอาก็ตึงได้เหรอ เจ้า ถ้าสมมุติว่าแหล่งไห้แหล่งคว้ากะหล่ำหื้อได้ดังเลย ดักปิ้งเลยเนาะ เจ้า เนี่ย ได้คว้ากะหล่ำหื้อเลย ดักปิ้ง เจ้า จะได้คว้ากะหล่ำหื้อกิ๋นแล้วเน่อ ดักปิ้งอะ หยุดทันทีเนาะ เจ้า เออ ชัดเจนดีเนาะ เจ้า ไหว้สานะเจ้า โมทนา เอายินดีเน่อ เจ้า แม่ปราณี แม่ปราณี แม่มาว เอาแม่ปราณีตะกี้มาบ่กำอ่ะ แม่ปราณีอะ แม่ปราณีอัน 5 ธันวา นู่นในเมืองเจียงใหม่อะ สายเปิ้นหลุดไปนะตะกี้ เอาจะฮับไปเถิง 4 โมงซาว เหลือแหม 4 นาที ได้สักประมาณ 10 สาย 0998366322 เฮาเตรียมพร้อมกะ วันฮือ 96 ปิด เฮาก็มาเพ่กะ เจ้า เจ้า เราไหว้สาเจ้า ท่านพระคุณเจ้า จากตังใด จากแม่ขันแก้วป่าแดง แม่อายเจ้า อ๋อ ป่าแดงแม่อาย เจ้า ป่าแดงตี้อันวัดพระเจ้าพรหมหั้นกะ เออ อันนั้น ป่าแดงนี่กะ อ๋อ ป่าแดงตำบล เออ นึ่งคนละตี้ อันนั้นไชยปราการ เจ้า ขออภัย เจ้า ขออภัย เจ้า ฝนตกก่อ แม่อาย โอ้ ฟ้าฮ้องรอบขึ้นรอบล่องเนี่ย เออ แวดไปแวดมา แต่ว่าลมเห็นน้อยเดียว เดี๋ยวเนี้ย บดๆ มืดๆ ก่อ เจ้า บัดนี้ บัดเดี๋ยวนี้แจ้ง แล้ว แดดแช่แล่เนาะ ฟ้าฮ้อง ฝนตกอะ ฟังกั๋นหลายก่อหา ป่าแดงนี่ เจ้า ฟังกั๋นหลายอยู่เจ้า ฟังกั๋นหลาย แต่เขาบ่จ้างโทรกั๋นได้กะ ฟังชัดเจน มีคนถามอะ เออ แม่เป๋นตั๋วแทน นั่นหลวงพ่อเตธรรมมาถามอะ เออ เออ ได้น้ำมนต์ก็ ลูกก็มีแต่คนมาถาม เอาเก็บไว้พ่องก่อย เจ้า แม่เอาสายสิญจน์ปันสายอากาศหั้นนะ เออ นั่นน่ะ เออ นั่นกั๋น ก็ได้นะกะ น้ำมนต์ออนไลน์ เออ ดีกะ โอ้ ดีปะโถ เจ้า ก็ได้นั่นน่ะ เจ้า โมทนา เจ้า สาธุ เจ้า เมื่อเช้านี้ก็ฟัง ม่วนฟัง ฟังอยู่นะ แต่บ่ค่อยโทรบ่อย เออ โอ้ โทรมาบอกกะ เจ้า แฟนคลับท่านเยอะ โทรบ่ค่อยได้ เออ โทรมาบอกแจ้งรายงานกะ เจ้า รายงานหื้อฟังกำ เจ้า เจ้า ชัดเจนดีเจ้า สาธุ มีคนฟังหลายอยู่ ดีแล้ว ดีแล้ว อ้าว เจ้า อันนี้ขอบคุณ นมัสการนะเจ้า แม่อาย ปี้น้องศรัทธาป่าแดงแม่อาย เอาเข้ามาแถม 0998366322 ฮับสาย เจริญปอน ไหว้สาเจ้า ท่านพระครู อ้าว อันนี้ เออ เจ้าชาย เจ้าชายแตงโม ปะกล้วยอยู่วัดเจ้า เอา ปะกล้วยกะ เจ้า แม่ก้อยกะ เจ้า จ้า อ๋อ แม่ก้อย ได้ยินชัดก่อแม่ก้อย โอ้ ได้ยินชัดจ้ะ ฟัง ฟังแท้นะ 104 นะกะ เฮาก็เกียมไว้วันตี้ 22 กะ เจ้า วันตี้ 22 ก็ไหลมานี่เลย เจ้า เนอะ เป๋นเดือนดับแล้วเนี่ย เออ วันพูกนี่ดับอ่ะ เดือนเจ็ดดับอ่ะ แจกขนาด แจกค้อนก้อมไปวัดหลวงปู่นี่ เออ ไปแต๊กะ แต๊กะ ค้อนก้อมกะ โอ้ เหมาะกะ โอ้ ใส่แคบหมูขนาด เออ ใส่แคบหมู ใส่อัน เอาผักละอ่อยหื้อหน้อยนะ ปาดเถ้า ใส่ผักละว่าแก ประจาบ่ได้ บ่ได้ ถ้าเป๋นคนเมืองน่านว่ายังคือ เออ อันน่ะ เอ๊ะ เปิ้นว่าไอ้โหลเมืองน่านนะ เหมาะยังคือ ยังคือ อย่างนี้ เออ เป๋นกำอุทานเปิ้น เหมาะ เหมาะ เหมาะอยู่อะ คนเมืองน่านนะ อ๋อ เออ เออ อ้าว ยินดีเน่อ เจ้า ป้าก้อย เจ้า อันนี้อัน ใค่หื้อได้ฟังอันเมื่อคืนตวยพ่อง ถ้าเมื่อคืนนี่นะ ญาติโยมจะได้ยินคนพะเยา คนเมืองน่าน คนเจียงฮาย อาตมาจัดทุกวันปุ๊ดเมื่อคืนดอก วันปุ๊ด 2 ทุ่มเถิง 4 ทุ่มนี่ นี่เฮาบ่ได้ยิน เจียงใหม่เฮานี่บ่ได้ยิน อาตมาจัดอยู่ เจียงใหม่ลองไหลไปได้อยู่เน่อ เมื่อคืนลองไหลผ่อ 89.5 วันปุ๊ดเมื่อคืนนะ 2 ทุ่มเถิง 4 ทุ่มลองไหลไปเน่อ 89.50 เนี่ย ลองผ่อ เมื่อคืนนี้ทุกวันปุ๊ดอะ ออกอากาศไปพะเยา เมืองแป้ เมืองน่าน เจียงฮาย เวียงป่าเป้า เมืองลี้ เมืองเถิน ต้งหัวจ๊าง ไปหมดอะ เออ เมื่อคืนวันปุ๊ดนะ เอา ฮับสายก่อน เจริญปอน ไหว้สาเจ้า ท่านพระครู จากตังใด วัดถ้ำตับเตา อำเภอไชยปราการเจ้า อ๋อ ไชยปราการ ถ้ำตับเตา เจ้า ฟังชัดเจนดีกา ชัดเจนดีเจ้า ฝนตกก่อไชยปราการ โอ้ย ฮะ ก่ายหลังคาบ้านไปปุ้นอยู่แล้ว ก่ายไปหาหมอ แม่เอาเจื้อกมัดย่องไว้หรอ แม่ว่าไปอันดอยหล่อมันเหนื่อยเนาะ บ่มาเลย ไชยปราการก็ไปดอยหล่อปุ้น เออ บ่ตกสักเม็ด ถ้าดอยหล่อตก ไชยปราการก็ตกอ่ะ ตก 2 วัน ตกวันนั้นกับแต่วันซืนน่ะ โอ้ น่ะก็ยังแควนอยู่ แม่ยังแควนอยู่ แต่ว่าวันนี้ต้องเข้าลำกาย หลังคาบ้านไม่เห็น ดอยหล่อนี่มาสักเม็ด มาสักหาแต่แม่เอ้ย ดอยหล่อนี่ ถ้าเปิ้นซ่อมสถานีไว้ แม่เขาได้ฟังอยู่วันน่ะ เออ ก็แม่เขาก็ได้ยินปกติ เปิ้นของดอยสุเทพบ่ได้หรอ อ๋อ มันมาเกี่ยว ทำไมเชียงใหม่บ่ได้เนาะ เออ เฉพาะดอยสุเทพเห็นได้ ของเฮาก็ เฮาก็ออกของเฮาปกติน่ะกะ บ่ใจ้คนเฒ่าเขาจ้างถาม มึงปะตุ๊เจ้าก่อ เออ ตุ๊เจ้าจ้างถาม ฟังปกติ มึงปะตุ๊เจ้าก่อ ตุ๊เจ้าไปไหนเนี่ย เปิ้นอะไร หา สถานีวัดพระบาทอุดมแล้ว เออ มันรู้ไปเนาะ นั่นกะ เขาเดือดร้อนแหะ เดือดร้อนต้องจ้วยกั๋นก้า จ้วยกั๋นเน่อ วันตี้ 7นี่นะ จ้วยกั๋นฮอมเน่อ เจ้า 7 พฤษภาปุ้นนะ เจ้า อาตมาเขาก็จะไปดู ไปซอกเห็ดถอบสักหน่อยก่อนนี่ จะออก เออ ก็กิโล 700 กรัม ตี้เนี่ย ลำปางอะ เออ อันนั้นมันปี๋แล้วก้า เขาแจ้ตู้เย็นไว้ก้า ก็นั่นแม่ว่าถ้าเป๋นเห็ดถอบปี๋แล้วนะ โอ้ย เห็ดถอบสดอะ ก็สด ก็สด ก็มันก็สดนั่นเหรอ สดออกตู้เย็นมาน่ะ ฝนก็ป่าตกเนี่ยเนาะ มัน แม่ จนออกไม่ได้อะ มันก็สดออกตู้เย็นมาเนาะ เออ แต่เจ้าก็ไหว้พระด้วยกั๋นอยู่เด้อ ดีแล้ว ดีแล้ว เปื้อเถิงปุ้นก็เดือน 8ก็ออกแล้วก่ะ แม่ มื่นต๋าแล้วก่ะ เห็ดถอบมื่นต๋าแล้วก่ะ เดือน ขึ้นดอยบ่ไหวอะแม่ เออ เป๋นหยัง เอาไซตวงมาฮะ มันตึงไหลไปตังกาดแม่สาวหั้นน่ะ ไหลลงดอย เอาไหลลงดอย เอาไซไปดักเอากาดแม่สาวหั้นน่ะ ปะเลอะเนาะ เจ้า โมทนาเน่อ ไหว้สาเจ้า อ้าว สายสุดท้าย โอ้ ว่าจะฮับ4 โมง 20 ก็ล้ำมา3 นาที เอา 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 อินดูศรัทธาเปิ้น เมินๆ ในอู้กั๋น เอาสายสุดท้ายได้10 ท่านปอดี เจริญปอน เจ้า กราบนมัสการเจ้าท่าน อ้าว เจ้า อันนี้โทรจากไหน แม่จันนวล แม่เมาต้นโจก เออ แม่เมา แม่เมา แม่เมาต้นโจกมาแล้ว แม่ ม่มาเอาต้นตุ้มเจ้า เออ ต้นตุ้มอีกอะ โอ้ เอาไปว่าต้นโจกอีกว่ะ ต้นตุ้ม ต้นตุ้มอีก แม่มาเอา อ๋อ มีหลายก็แม่ อี่แม่ลองไล่มา มีแม่เมาหยังพ่อง แม่เมาขี้เหล็ก แม่เมาหยัง มีกี่เมา หืม เจ้า เดี๋ยวเจ้าจะว่า เออ เอาลองว่า ลองว่าก็มา เดี๋ยวนี้แม่เมาหัวขัว ก่อนปี๋นี้แม่เมาหนองบัว แม่เมาขี้เหล็ก แม่เมาต้นตุ้ม มีห้าแม่เมาก่อน มีห้าเมาก่อนกะ เจ้า โอ้โห ตังอั้น ตังอั้นเมืองพานเปิ้นซ้ำเป๋นสันหะเมาะ สันน้ำบ่อ สันน้ำทุ่ง สันมุย สันหยังบ่ฮู้ สันสะปะเปิ้นนะ เออ สันน้ำบ่อ สันก๋ำแปง ว่าสันมีหลายสันเนาะ เมืองพานปู้นนะ อันนี้มันน้ำมันแม่เมา น้ำแม่เมามันไหลลงบน มันเป๋นน้ำแม่เมานี่เนาะ น้ำแม่เมาอี้เต๊อะ เปิ้นเลยตั้งจื้อบ้านเนาะ เจ้า แม่เมาต้นตุ้ม มันมีต้นตุ้มใหญ่ๆ อยู่ อ้าว สาธุ เออ ยินดีนะเนอะ ยินดีอนุโมทนา อันนี้ อ๋อ ยินดี แม่เมา แม่เมา เออ เอาแต่อี้ก่อน พักเก้าอี้ก่อน ตี้เปิ้นว่าเปิ้นจะปิดนี่ มันบ่ปิด ตี้อัน 100.25 เฮานี่บ่ปิดนะ 104 ก็บ่ปิด แม่แจ่มก็บ่ปิด ออกปกติเนอะ ปิดเฉพาะก้าก๊องหก ดอยสุเตพบ่ดาย ก็จะเหมือนเมืองฝางปิดมาแล้วนั่นนะ อย่างเดียวกั๋น ปิดซ่อมแซมเครื่องส่ง ปิดแป๋งเนาะ อันนี้เฮาต้องจ้วยกั๋นกา วันตี้ 7 พฤษภา กึ๊ดเถิงว่า เออ บ่ได้ยินแล้วง่อมอะ ถามหาเดือดกั๋นเซ้าไว้อะ เฮาก็เอาความฮู้สึกนั้นกามา วันใดบ่ได้ยินตุ๊เจ้านี่บ่ม่วนแล้ว คนเฒ่า ได้ยินแล้วม่วนดี เฮาได้ฟังก็เหมือนเฮาสืบจะต๋าไปในตั๋ว วันตี้ 7 พฤษภาเนอะ ศรัทธาญาติโยม ฝางแม่อายไชยปราการก็ทยอยไป เปิ้นบ่หื้อรวม เปิ้นต๋อนนั้นเปิ้นก็คงจะ มาตรก๋านคงจะคลี่คลายแล้วนะ ผ่อสถิติเจียงใหม่นี่มีใผเป๋น รายใหม่นี่เป๋นศูนย์แล้วเหรอ มีใผเป๋นเนาะ ตังแม่อายตังฝางพวกเฮาก็มาผ่อ ดอยหล่อก็มีใผเป๋นสักคน มีใผติดโรคนี้สักคน ก็บ่ได้ยินข่าวว่ารอบนอกเฮาเป๋น ส่วนใหญ่นี่ตี้คนติดคนเป๋นก็คือตี้เขากิ๋นเขาเอี่ยวเขาปุ้นเขาเป๋น แต่ก็ป้องกั๋นตั๋วไว้นะ ดีตี้สุดอะนะ ก็ฝากเจิญจวนตวย ส่วน 104 นี่ก็ต๋ามตี้ได้วางแผนไว้ก็ก่อนเข้าพรรษาไป 1 อาทิตย์ เข้าพรรษาไป 1 อาทิตย์นี่ก็เอาไปร่วมกั๋นตี้ 104.5 ตี้วัดฝายหินเนาะ ไปร่วมบุญกั๋น ต๋ามกุศลเจตนา ก้อยว่ากั๋น ใก้ๆ มาเฮาจะได้มาประชาสัมพันธ์แถมกำ แม่ปราณี อันนี้ 5 ธันวา สายตี้ 1 อู้ไปได้น้อยเดียว หลุดไปเสียดาย แม่ปราณีเนาะ สัญญาณหลุดไปเหีย 2 อินทขิล แม่แตง ฟัง 104.5 3 แม่แจ่ม จังเคิ่ง 4 แม่อาย จ.เจริญ 5 น้องเบล 6 แม่มาว มม.แม่มาว ฝาง 7 ป่าแดด แม่อาย 8 ป่ากล้วย สุพรรณ ป่ากล้วย แม่ก้อย 9 7 8 9 9 อันนี้ไชยปราการ สันตับเต่า 10 อันนี้แม่มาว ต้นตุ้ม ก็ขออนุโมทนา เอา มาเล่านิทานคงจะจับปอดีอะ สองเรื่อง เฮ้อ นิทานสองเรื่องนี้ ก็คงจะปอดีกับเวลา นิทานเรื่องแรก อานิสงส์ของศีล เรื่องตี้สอง นิทาน ความสุขอยู่ตั๊ดนี้ ระวังสิ่งใก้ตั๋ว อี้โล เรื่องตี้สองนะ ก่อนจะฟังเรื่องตี้สองนี่ก็มาฟังเรื่องตี้นึ่งก่อน เรื่องตี้นึ่งนี่ อานิสงส์ของศีล อานิสงส์ของศีล ในสมัยพระพุทธเจ้าประทับอยู่ตี้วัดพระเชตวันเมืองสาวัตถี พุทธองค์ก็ปรารภเถิงอุบาสกผู้มีศรัทธาคนนึ่งตี้สามารถเดินข้ามน้ำอจิรวดีไปฟังธรรม โดยอำนาจกุณของศีล พระองค์ก็ยกอดีตนิทานมาสาธก ยกขึ้นมาว่า กาลครั้งนึ่งเมินมาแล้ว สมัยพระพุทธเจ้าจื้อว่ากัสสปะ ในวันนึ่งมีอุบาสกคนนึ่ง ซึ่งเป๋นโสดาบัน ได้โดยสารเฮือไปก๊าขายต่างเมืองกับช่างตัดผมคนนึ่ง ก่อนออกเดินทาง ภรรยาของช่างตัดผมนี่ก็ฝากอุบาสกว่า เออ หื้อดูแลสามีตั๋วเอง แล้วก็สั่งนักสั่งหนาว่า เออ ท่าน ขอท่านจงดูแลสามีของข้าเจ้ากำเน่อ สุขตุ๊กข์ของสามี ข้าเจ้าก็มอบเป๋นภาระของท่านก็แล้วกั๋น เฮือก็ออกเดินทางไป 7 วัน ไปเถิงก๋างทะเล ปรากฏว่าพายุกระหน่ำมาเนาะ เฮือก็อับปาง เฮือล่มก่ะ อยู่ก๋างทะเลปู๊น ท่านผู้ฟังญาติโยม เนี่ย เหลือไททานิกก่อนกั๋นเนาะ ป้อจายตึงสองก็เกาะแผ่นกระดานลอยคอมาตุ๊บป่อง ตุ๊บป่อง ก็มาเถิงเกาะแห่งนึ่ง ด้วยความหิว ช่างตัดผมนี่ก็ได้ฆ่านกปิ้งกิ๋นแหละ จวนอุบาสกนี่กิ๋นตวย แต่อุบาสกนี่บ่กิ๋น บ่กิ๋นนกปิ้ง บอกว่า เออ สถานก๋ารณ์อย่างอี้ มีแต่รัตนตรัยเต้าอั้นจะเป๋นตี้เปิ้งของเฮา แล้วก็นั่งไหว้นึกเถิงคุณรัตนตรัย ขณะนั้นพญานาคตี้อาศัยอยู่บนเกาะเนรมิต มีเฮือลำใหญ่ แล้วก็มีเตวดาประจ๋ำทะเล เป๋นคนบังคับเฮือ เป๋นต้นหน คนบังคับเฮือ ก็บรรทุกทรัพย์สินเงินทองมาเต็มเฮือนี่นะ แล้วก็มีเสากระโดง ทำด้วยแก้วมณี ใบเฮือนี่ก็เป๋นแผ่นคำ เจือกนี่เป๋นเงินเนาะ ไปตี้เกาะนั้น แล้วพญานาคตี้เนรมิตเป๋นคนนั้นก็บอกว่า มีใผจะไปตวยก่อ มีใผจะอาศัยไปตวยก่อ อุบาสกคนนั้นก็บอกว่า ข้าพเจ้าจะไปตวย นายต้นหนต้นเฮือนั้นก็บอกว่า ถ้าอย่างอั้น เจ้าก็ขึ้นมาเต๊อะ อ่ะ ขึ้นมา อี้นี่ อุบาสกนี่ก็จวนช่างตัดผมขึ้นไปตวยกั๋น นายต้นหนคนเดินเฮือนั้นก็ห้ามว่า ขึ้นมาได้คนเดียวเต้าอั้น แถมคนนึ่งขึ้นบ่ได้ อุบาสกก็ถามว่า โอ้ แล้วเป๋นอย่างใด คนตี้เป๋นนายเฮือก็บอกว่า เพราะคนนั้นบ่มีศีล ก็เลยฮับไปบ่ได้ เฮือลำนี้จะฮับเฉพาะคนมีศีลเต้าอั้นไปตวยกั๋น อุบาสกก็ว่า เออ เอาเต๊อะ ถ้าอย่างอั้น ข้าพเจ้าขอแบ่งส่วนบุญกุศลตี้ข้าพเจ้าได้ฮักษาศีลนี้ แบ่งหื้อเขาก็แล้วกั๋น นายช่างตัดผมก็ฮับ แล้วก็อนุโมทนาว่า โอ้ ข้าพเจ้าขออนุโมทนาตวย เตวดาก็เลยเอาป้อจายตึงสองขึ้นเฮือ เอาไปส่งเถิงฝั่ง พร้อมกับมอบสมบัติหื้อแถมตวย เตวดาก็หื้อโอวาทบอกว่า ดูเถิด นี่แหละผลของศรัทธาศีลจาคะ พญานาคตี้แป๋งก๋ายเป๋นคน นะ ก็ได้นำเอาอุบาสกตี้มีศรัทธาไป บุคคลพึงคบหาสัตบุรุษเต้าอั้น พึงทำความสนิทสนมกับสัตบุรุษ เพราะก๋านอยู่ฮ่วมกับสัตบุรุษคือคนดี นายช่างตัดผม ก็ได้เถิงความสวัสดีไปตวย นะ เมื่อกล่าวจบพญานาคก็ปิ๊กวิมานตั๋วเอง เรื่องนี้ก็จบลงไป ได้คติสอนใจ๋ว่า ผู้มีศีลนี่ตกน้ำบ่ไหล ตกไฟบ่ไหม้ เนาะ ท่านผู้ฟังเนาะ เอาแถมเรื่องนึ่ง แถมเรื่องนึ่งเป๋นเรื่องสุดท้าย กะเดี๋ยวก็เกียมโทรมาแหมกำ ญาติโยมเน่อ วันตี้ 22 ปู้นก็ยังฟังได้เหมือนเดิม ตี้เปิ้นปิดนี่เปิ้นปิดเฉพาะ 96 ดอยสุเตพ เถิงเวลาเฮาก็ไหลมา 104 นี่เน่อ เมื่อเจ๊าก็ฟัง 104 เมื่อแลงก็ฟัง 104 นี่ ฟังได้วันค่ำเน่อ ฟังกั๋นตี้เนี่ย วัดฝายหิน ญาติโยมอยู่ตังในเวียงก็ดี สันทราย ดอยสะเก็ด สันก๋ำแปง แม่แตง แม่ริมก็ดี แต่ตังใต้นี่บ่ใค่เน็ตเต้าใด ก็มาตึกแต่หมู่หางดง เพราะว่าบ่แป๊คลื่นละปูนเนาะ คลื่นละปูนตรงกั๋น 104.5 ถ้าเมื่อเจ๊าเปิ้นบ่เปิดเตื้อนี่ โอ้ โล่งโซ่ 104 ทะลุเลย ถ้าวันใดวันนึ่งถ้า 104 ตี้ขัวครูบานี่เปิ้นปิดอี้นะ โอ้ ฝายหินนี่คุมหมดแหละ ตึงละปูนเจียงใหม่นี่ เดี๋ยวนี้มันจนกั๋นเนาะ เป๋นหยัง เอาละ นิทานเรื่องระวังสิ่งใก้ตั๋ว ระวังสิ่งใก้ตั๋ว ป้อจายหนุ่มคนนึ่ง สนใจ๋เรื่องก๋านค้นหาคำตอบหื้อกับจีวิตตั๋วเอง ตึงวันตึงวันหลังตื่นนอน คำถามแรกๆ ตี้ผุดขึ้นมาในใจ๋ก็คือว่า เยียะอย่างใดจะมีความสุข นะ เมื่อมีคำถามก้องอยู่ในใจ๋ ฮู้สึกสงสัยอยู่เมินเข้าเมินเข้า เขาก็เลยตัดสินใจ๋ออกเดินทางไป เปื้อหาคำตอบว่าความสุขอยู่ตี้ไหน ต่อมาปบกับป้อจายคนนึ่ง ก็ถามความสุขอยู่ตี้ไหน ก็พกเอาความสงสัยไปตวย แล้วก็ได้ฮู้ข่าวว่าก๋านปฏิบัติธรรมน่ะ จะทำหื้อตั๋วเองได้ฮับคำตอบตี้ชัดเจน ก็เลยมุ่งมั่นตี้จะทำสิ่งตี้ตั๋วเองหาคำตอบนั้น หื้อได้ฮับความเป๋นจริงขึ้นมา ป้อจายตี้หวังจะค้นหาคำตอบ ก็ได้ไปขอศึกษาปฏิบัติธรรมกับหลวงพ่อ ตี้เปิ้นมีภูมิธรรมท่านนึ่ง เขาก็ได้ปฏิบัติธรรมต๋ามตี้หลวงป้อสอนอย่างเคร่งครัด โดยหวังว่าเขาสามารถจะบรรลุผล หายความสงสัยแล้วเขาก็จะมีความสุข อยู่มาวันนึ่งหลังตื่นนอน เขาหันว่าเปื้อนในสำนักของเขาหลับกั๋นอยู่ ก็เลยอู้เกิ่งหยอกล้อกับเปื้อนตี้นอนเสียงดังว่า ขวายขนาดนี้แล้ว ขวายแต๊ขวายว่ายังมัวหลับมัวนอน แม้แต่เต่าตี้อยู่ในบึง ก็ยังออกมาตากแดดกั๋นหมดแล้ว ท่านยังมัวเมาในก๋านหลับนอนอยู่กา บังเอิญกำอู้ของป้อจายตี้หวังดีต่อเปื้อนไปเข้าหูคนตี้เดินผ่านมา คนตี้เดินผ่านมาได้ยินเข้าใส่ว่าเต่ามาตากแดด เขาก็เลย ป้อจายคนนั้นก็เลยไปตี้หนองปู้นน่ะ ไปยับเต่าตี้กานออกมาตากแดด ไปแก๋งเป๋นอาหาร นะ ไปแก๋งหื้อแม่ตี้ก่ำลังป่วยได้กิ๋น บางส่วนก็เอามาฝากป้อจายตี้บอกแหล่งตี้มาของเต่า เปื้อเป๋นก๋านตอบแทนตี้แนะนำว่าเต่ามีอยู่ตี้หนองหั้นนะ เพราะว่าได้ฟังด้วยความบังเอิญเนาะ เมื่อได้ฮู้ข่าวว่าเต่าโดนยับไปฆ่าเพราะเหตุใด ป้อจายตี้ใฝ่ในธรรมก็ฮู้สึกเสียใจ๋กับสิ่งตี้ตั๋วเองได้อู้ออกไป อู้ด้วยความตั้งใจ๋ เพราะว่าหยอกล้อเปื้อน ฮู้สึกว่าตั๋วเองเนี่ยทำความผิดอย่างมหันต์เลย โดยเหตุนี้เขาก็เลยสัญญากับตั๋วเก่าว่า จะบ่ขออู้อะหยังแถมต่อไปตลอดชีวิต หลังจากวันนั้นเป๋นต้นมา บ่ว่าจะปะใผ ป้อจายหนุ่มนี่ก็บ่ยอมอู้กับใผตวยเลย เพราะเขากึ๊ดว่า อันเนี้ยเป๋นวาจาสิทธิ์ตี้ได้ลั่นออกไปแล้ว แล้วก็เข้าใจ๋ว่าวิธีอย่างเนี้ยคงจะบ่ทำหื้อเกิดปัญหาขึ้น เพราะว่าตั๋วเองอู้แล้วมันเสียหาย อยู่มาวันนึ่งขณะตี้ป้อจายหนุ่มนี่ก่ำลังนั่งภาวนาอยู่ใก้สระ เผอิญมีป้อจายต๋าบอดคนนึ่ง เตียวมาตี้สระ โดยความกึ๊ดว่าเป๋นถนน สามารถเตียวไปต๋ามปกติ ป้อจายหนุ่มนั้นหันเหตุก๋ารณ์อย่างอั้น จะเข้าไปเตือน จะเข้าไปบอก จะเข้าไปบอก จะเข้าไปห้าม บ่หื้อเดินต่อไป แต่เมื่อนึกเถิงสัญญาตี้ตั๋วเองตั้งไว้ว่าจะบ่อู้ ผุดขึ้นมาในใจ๋ ป้อจายหนุ่มนั้นก็เลยหยุดในก๋านจ้วยเหลือคนตี้เตียวไปก่ำลังจะตกในสระน้ำ สิ่งตี้ปรากฏต่อหน้าของป้อจายตี้ยึดมั่นในกำสัตย์ตั๋วเองก็คือคนต๋าบอด เป๋นคนเฒ่า ตกลงไปในสระน้ำ จ๋มน้ำต๋ายต่อหน้าต่อต๋า ภาพนั้นก็เกิดขึ้นในใจ๋ สะเทือนใจ๋เขา บางวันก็สะดุ้งขึ้นมากลางดึก เพราะภาพเหตุก๋ารณ์นั้นมาตวยหลอกหลอน เมื่อเป๋นอย่างอี้เมินเข้าเมินเข้า แตนตี้ชีวิตจะปะความสุขอย่างตี้ตั๋วเองหมายปอง กลับเป๋นความตุ๊กข์เข้ามาเล่นงานอยู่ทุกวัน อยู่มาวันนึ่ง เมื่อทนความตุ๊กข์บ่ไหว ป้อจายตี้ต้องก๋านตางออกก็ไปหาอาจ๋ารย์ตั๋วเก่า แต่ก็บ่กล้าอู้หยังกับอาจ๋ารย์อยู่ดี เพราะกั๋วความผิดสัญญาตี้ไว้กับตั๋วเก่า เมื่อหันว่าลูกศิษย์บ่กล้าอู้เรื่องราวตี้เกิดขึ้นหื้อฟัง อาจ๋ารย์ก็บอกว่า ถ้าบ่อู้ ข้าก็บ่ฮู้จะจ้วยอย่างใด แต่ถ้าเจ้าอู้ในสิ่งตี้ควรอู้ ปัญหาบางอย่างมีตางแก้ไข ทุกอย่างมันมีอยู่ว่าเจ้าจะเริ่มเฮียนฮู้แก้ไขอย่างใด เมื่อมาเถิงขั้นนี้แล้ว ป้อจายหนุ่มนี่ก็ทนความฮู้สึกตั๋วเองบ่ไหว ไห้ออกมาโง่โง่โง่ ไห้โง่โง่โง่ พร้อมกับอาก๋านแสดงความเสียใจ๋ในสิ่งตี้ตั๋วเองฮู้มา เขาตัดสินใจ๋อู้ในสิ่งตี้ตั๋วเองได้ปะได้ปบ ได้เล่าหื้ออาจ๋ารย์ฟัง เมื่ออาจ๋ารย์ฟังก็ฮับฮู้เถิงเงื่อนไขตี้ลูกศิษย์ตั้งสัญญาสัจจะตั๋วเอง แล้วเหตุก๋ารณ์ตี้ฮ้ายเกิดขึ้น อาจ๋ารย์เปิ้นก็เลยอู้หื้อข้อคิดลูกศิษย์ บอกว่า สัจจะตี้เฮาต้องฮักษานั้น บ่ใจ้สัจจะตี้เป๋นไปเปื้อความยึดมั่นถือมั่นในตั๋วเอง แต่ควรเป๋นสัจจะตี้จะเกิดขึ้นจากความถูกต้องดีงามเป๋นหลัก ควรจะฮู้ว่าอะหยังควรบ่ควร เวลาใดควรอู้ เวลาใดควรสำรวม แล้วทุกความจริงตี้เฮาต้องก๋านสร้างขึ้นมาเพื่อพัฒนาตั๋วเอง ก็จะเจริญงอกงาม เป๋นแนวตางในก๋านพัฒนาชีวิตหื้อก้าวหน้า ไปสู่ความฮู้แจ้งในสิ่งตี้ฮู้อย่างสมดุล เมื่อลูกศิษย์ได้ฟังกำแนะนำจากอาจ๋ารย์ น้ำต๋าก็ไหล เพราะความเสียใจ๋ กลับก๋ายเป๋นน้ำต๋าตี้หลั่งไหลออกมา เพราะความซาบซึ้งในเมตต๋าตี้อาจ๋ารย์มอบหื้อ ป้อจายหนุ่มนี่ก็เข้าใจ๋อย่างถ่องแท้ว่าตี้ผ่านมานั้น ตั๋วเก่าบ่เข้าใจ๋ในสัจจะตี้ควรฮักษา แต่เป๋นความยึดมั่นถือมั่นในความคิดตี้ตั๋วเองสร้างขึ้นมาว่ามันถูกต้องเต้าอั้น ตั้งแต่นั้นเป๋นต้นมา ป้อจายหนุ่มตี้เซาะแสวงหาคำตอบหื้อกับตั๋วเอง ก็เปลี่ยนก๋านใจ๊จีวิตไปในรูปแบบใหม่ ฮู้ว่าควรใจ๊กำอู้เวลาใด ควรงดก๋านใจ๊กำอู้โอกาสใด โดยเหตุนี้ ก็เลยทำหื้อได้เข้าใจ๋ความจริงของสรรพสิ่งอย่างแจ่มแจ้ง แล้วก็มีความสุข เสมอเมื่อมีเรื่องราวต่างๆ ผ่านเข้ามาได้เฮียนฮู้ เรื่องนี้ก็จบลงไป เรื่องนี้จบลงไป ญาติโยมต้านหลายก็ได้คติ ได้ข้อคิดว่า สิ่งตี้ทำร้ายหื้อเฮาเจ็บปวด ก๋ายเป๋นความตุ๊กข์ตี้แสนสาหัสในชีวิต บางครั้งบ่ใจ้สิ่งตี้อยู่ใก้ตั๋ว บ่ใจ้สิ่งตี้อยู่ไก๋ตั๋วนะ แต่กลับเป๋นสิ่งตี้เฮาผ่อข้ามไป เหมือนเส้นผมตี้บังต๋านะ เปื้อบ่หื้อเฮาได้หันม่อนดอยคือปัญหา มันอยู่ซื่อหน้าเฮานี้ จีวิตเฮาตี้ไปเจอมรสุมรุมเร้า จุดเริ่มต้นมักจะเริ่มจากใจ๋ของเฮาตี้บ่ฮู้เต้าตันความฮู้สึกนึกกึ๊ดของตั๋วเอง ทำหื้อเฮาหลงไปในอารมณ์ตี้มาผลักไส สุดท้ายเฮาก็พ่ายแพ้ต่อสิ่งตี้เฮากึ๊ดเอาคนเดียว ถ้าเป๋นอย่างอี้ กำอู้ตี้เฮาอู้ออกไป บางครั้งก็เป๋นก๋านหยอกล้อ ตี้กึ๊ดว่าทำหื้อคนอื่นเบิกบาน แต่ก๋ายเป๋นเรื่องเลวร้าย กลับเกิดจากก๋านล้อเล่น โดยมีความกึ๊ดตี้บ่รอบด้าน ชักใยเฮาอยู่ตังหลัง ทุกกำอู้ ทุกความฮู้สึก ถือว่าเป๋นสิ่งตี้ใก้ตั๋ว ใก้ใจ๋ หากจะป่อยสิ่งหมู่นี้ หื้อออกไปล่องลอยไปสู่คนตังหลาย เฮาก็จะต้องพิจารณาทุกครั้งตี้เฮาอู้จ๋า แล้วก็หื้อโอกาสสิ่งตี้เฮากึ๊ดออกไป เฮาควรจะมอบคุณค่า ทุกอย่างเป๋นพลังความดีงาม นี่ ต่อคนตังหลายต่อไปนะ เอาละ จบ ญาติโยม พอเวลาแล้วเหลือแหม 15 นาที โอ้ ดอยหล่อนี่บดละเน่อ ญาติโยมเน่อ แต่กี้แดด เดี๋ยวนี้บดละ ก็เดี๋ยวออกรายก๋านแล้วก็จะไปร่อนผ้ากำก่อน ตากผ้าละไว้หั้น แม่จงดี แม่จงดีว่า เออ ฮอดเถิงวันตี้ 7 นี่ ถ้ามีนะ แม่จะเอาไปแป๋งเลี้ยงเพลหื้อกำ แม่จงดี เปิ้นเป๋นศรัทธาตี้พระบาทอุดม ก็มีคนสนใจ๋จะไปตวยหลาย ก็ต่างคนต่างไปเน่อ ญาติโยมเนาะ ต่างคนต่างไป อยู่ตังเมืองเจียงใหม่จะไปแอ่วเมืองฝางตวยกั๋นก็ไป ทยอยกั๋นไป ต่างคนต่างไปนะ ศรัทธาญาติโยมเน่อ ไปก็ไปปะกั๋นปู๊นนะ เปิ้นจะทำพิธี เปิ้นจะมาเนี่ย ก็บ่ายโมงก็ทยอยไป ตานแล้วเฮาก็ไหว้สาพระเจ้าพระสงฆ์ ไหว้สาสิ่งศักดิ์สิทธิ์หยังไหว้แล้วก็ปิ๊ก ตานแล้วก็ปิ๊ก ตานแล้วก็ปิ๊กอี้นะ อันนี้เดี๋ยวผ่อสถานการณ์แหมกำก่อน ถ้าป๊นวันตี้ 30 นี่ก็ถ้าเปิ้นมีมาตรก๋านอย่างใดก็เดี๋ยวก็ว่ากั๋นแหมกำ แต่เบื้องต้นนี่ก็เอาวันตี้ 7 พฤษภาว่า เอา รับสาย เจริญปอน เจ้า นมัสการเจ้า ท่านพระครูเจ้า อ้าว โยมพิสมัย เจ้า บ้านก่อคอย ก่อคอยแม่ริมเนาะ บ้านดอนตัน เออ ดอนตัน ดอนตัน ใจ้ก่อคอย เออ บ้านดอนตันก่ะ ลืมไปเหีย เจ้า ก็ฟังชัดเจนดีเนาะ ฟังนิทานแล้วก็ม่วนดีเนาะ มันคติสอนใจ๋ได้นักเลยเนาะ เออ เจ้าชายแตงโมนะ เจ้า ยึดมั่นถือมั่นนี่ก็บ่ดีเนาะ แม่นละ ชัดเจน ชัดเจนดีเนาะ จะฟัง 104 แล้วก็จะบ่าหมุนไปตางอื่น ดี นี่มันจะฮับได้ทุกอย่างเนาะ ชัดเจนเลย ดีแล้ว เฮาเกยฟังตี้นี่ก็ฟังเนี่ยก่ะ อยู่ตี้เนี่ย ต้องมาหมุน ไป อยู่เนี่ย ไง อยู่เนี่ย เออ อยู่ตั๊ดเนี่ย เจ้า อนุโมทนาเน่อ อ๋อ นมัสการ สาธุ โยมพิสมัย เจริญปอน ไหว้สาเจ้าท่านพระครูเจ้า อ้าว สันทราย ทรายหนองจ๊อม หนองจ๊อม บด เจ้า บดแล้วก็เดี๋ยวบดบดมืดๆ ก่อ โอ้ ถ้าฮ้อนกำแล้วกะฮะ ฮ้อนทำไม ได้หยังมาตกแดดแซ่เลย เออ ได้หล่อนี่บดเน่อ เดี๋ยวนี้นะ เออ ให้จะไปตกตะปูนละ อ๋อ ไทยได้คิวแล้ววันนี้นะ ให้ได้คิวละ สงสัยเทวดาว่าให้ เออ คิวละ นั่นกะ เทวดาถ้าอย่าฮ้อนก้นละ โอ้ ฮ้อนอยู่ไหนก็บ่ได้ไหนนั่นว่ะ เถิงเวลาตกอยู่ วันสองวันนี่ ตกมา ตกมาค่ำมาเนาะ ตกมาวันก็ยังว่านะ นั่นน่ะ อินดูตี้คนเปิ้นทำมาหากินเนาะ ตกมาแลงนะเนาะ ลำบากลำบนน่ะหมอ จักทุ่ม สองทุ่มเนี่ย แลงจ้ะ หลับเวลานอน แม่นน่ะ เย็นสบายอ่ะ ได้สบายหน่อย ตกสัก 2 ทุ่ม เออ ตกกะเปิ้นไปทำก๋านทำงาน ไปกะตกกลางนา เออ ลำบาก ไปหั้นไปนี่หอ แม่น ละปะฟังเนี่ย ลำบากลำบน ลำบากก็เมื่อวี่เมื่อวัน โอ้ นะว่าถ้าดูเฟซดูไลน์ โอ้ กระจาย อ่อนใจ๋จ้า กับเปิ้นด่าว่ากั๋นนะ ด่ากั๋นนายกเนี่ย สะปะสะเปะ นั่น นั่น ต๋ามเรื่องของเขาแต๊ นะ เจ้าว่านะ เออ ได้ก็แล้วแต่ บ่ได้ โอ้ ก็อยู่ของเฮาอย่างเอี้ย อยู่ไป นะว่า ไฟฟ้าก็ขึ้นนะเนาะ ก็เออ ว่ากั๋นนะ เออ คนข้างบ้านนี่เนาะ เปิ้นเป๋นร้านขายของชำ เออ ร้านกานี่อิดอะเนาะ เออ เอิ้นไป จั่งใดอะ 4,000 ป๋ายท่าน โอ้โธ่ โอ้ เฮาถามว่า อันเจ้าเนี่ย เออ อันนี้เฮาแคนเซิลรถมา เดี๋ยว 1,100 จาก 2,000 เนาะ จากแต่ก่อนฝรั่งอยู่นี่เปิดวันค่ำคืนรุ่งเสี้ยม 2,000 พุ้นนะท่าน เดือนนึ่งนะ แต่เดี๋ยวนี้เหลือ 1,100 นะ โอ้ นะว่าขนาด 1,100 นะท่าน โอ้ย เหนื่อยแต๊เหนื่อยว่าเอ้ย โอ้ เจ้า เจ้า ฟังเรื่องอันได้อย่างอันนี้ดีกั๋นเนาะ เจ้าชายนี่ดีเนาะ เออ บ่าเต้านะ บ่าเต้าไปแก่นเพิ่มสอง ซื้อสองเพิ่มสามอะเนาะ เออ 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 โอ้ เข้าท่าแต๊นะ แหล่งหื้อแหล่งได้ล่ะ ยิ่งให้ยิ่งมา เจ้า เจ้า ไหว้สาเจ้าท่านเจ้า สาธุ เจ้า แหล่งให้แหล่งได้ เจ้า ยิ่งหื้อยิ่งได้ ยิ่งให้ยิ่งมา เจริญปอน ไหว้สาครับ ท่านครู อ้าว จากตังใด แม่ปูคา สันกำแปง อ้อ ปูคา ครับผม ปูคาสันกำแปง ชัดเจนดีกา ปูคานี่ ฟังคลื่น 104 เนาะ 104 ครับผม อนุโมทนาเน่อ 104 เน่อ ครับผม สาธุ เอา ต่อไป เจริญปอน นมัสการเจ้า อ้าว จากหลังกาดแม่สาว เจ้า หลังกาดแม่สาว เจ้า อ้าว บ้านนี้ก็กิ๋นเหมือนกั๋นเน่อ บ่าเต้านะ เออ แต่ บ่ใจ้บ่าเต้าเจ้าชาย บ่าเต้าแตงโมนะ เออ บ่าเต้าแตงโมเจ้าชาย แตงโมเจ้าชาย นี่ก็ได้สแกนแต๊ ยิ่งกิ๋น ยิ่งให้ยิ่งได้ เปิ้นว่า เจ้า แหล่งหื้อแหล่งได้ เจ้า ยิ่งให้ยิ่งได้ ยิ่งจนนะ เหมือนหลวงพ่อจรัญว่านั่นนะ เออ ยิ่งให้ยิ่งมา ยิ่งให้ยิ่งรวยอะ โมทนาเน่อ สาธุ 0998366322 อ้าว มีเข้ามาจะอู้จะจ๋าก็ขอเจริญปอน โทรเข้ามา โทรเข้ามาอู้จ๋ากั๋น แจ้งผลก๋านฮับฟังกา ถามปัญหากาเนาะ ฮับสายก่อนเนาะ เจริญปอน เจ้า ไหว้สาเจ้าท่าน จากตังใด จากตังใด เวียงฝางเจ้า เมือง แจ้งหัวลินเวียงฝาง แจ้งหัวลินเมืองฝาง วันตี้ 7 พฤษภาว่างก็ไปเน่อ เจ้า อยู่ไก๋ก้า บ่ไก๋ เจ้า อยู่ไก๋นำบ่ ซาววาก่อ บ่ไก๋เต้าใดเจ้า สักกี่กิโล โอ้โห เน่อ ถ้าถามเป๋นกิโลนี่เจ้าก็มาอยู่ฝางนี่ใหม่ อ๋อ แล้วลุกตี้ไหนมาแม่ ลุกเจียงดาวปู๊นมาเจ้า อ๋อ ย้ายลุกเจียงดาว มาอยู่เมินละกา มาอยู่ได้ปี๋ป๋าย อ๋อ ปี๋ป๋าย มาอยู่ด้วยลูกบ่าว ลูกบ่าวมันมีเมีย มีหลาน อ๋อ แล้วลูกบ่าวก็เสียไปละ มันตั้งหลักตั้งฐาน อ๋อ แล้วมันได้อยู่กับลูกไปได้ เจ้า อยู่กับลูกไป อยู่กับหลาน ลูกบ่าวเสียไปสักเดือนป๋าย เออ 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 เป๋นหยังอ้อ แม่ก็ฟังธรรมะ ฟังชัดดีเนาะแม่เนาะ เจ้า ชัดเจน เจ้า ถ้าว่างก็ไปเน่อ วันตี้ 7 นะ เจ้า 7 พฤษภา เจ้า อนุโมทนา เอาต่อไป เจริญปอน ครับ ไหว้สาครับ จากตังใด ป้อออก บ้านมะเขือแจ้ครับผม มะเขือแจ้ละปูนกา ครับผม โอ้ พดไปมะเขือแจ้ปู๊นโน่นแต๊ ครับผม 104 ครับ 104 เดี๋ยวว่าอันคลื่นตรงกั๋นกับตี้อันตำบลอุโมงค์นี่มันตรง แล้วก็บ่ทะลุไปปู๊นโน่นแต๊ ทะลุอยู่ครับ ฟังชัดเจนดีครับ มันก็กวนกั๋นน้อยๆ เนาะ ครับ อ๋อ มีก็มีกวนครับ ใส่ปิ้งเลยบ่ ครับ ใส่ปิ้ง มะเขือแจ้ตี้อันตุ๊ลุงวัดอะ ครับ ตี้ท่านพระครูมาเตสน์ตี้วัดบ่าเขือแจ้ตี้ อ๋อ วัดบ่าเขือแจ้เนาะ โอ้ ครับ ตี้เข้าไปกราบท่านพระครูตี้ครับ เออ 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 หอมกาไฟครับ เออ กึ๊ดได้ละ ปอจะกึ๊ดได้ละ โอ้ ครับ เมินน่ะเนี่ย ผม เป๋นปี๋แล้วเด้ ครับผม แต่โทรมันบ่ใค่ติดครับ แต่ฟังตึงวันเนาะ ครับผม เจ๊าแลงครับ พวกมาเจ๊าก็มากั๋นแถม ครับ บ้าน สาธุ ผมแต๊ๆ อยู่เวียงป่าเป้าครับ เฮ้อ บ้านหยัง บ้านหยัง อยู่บ้านหัวเวียงครับ หัวเวียง เวียงป่าเป้าปู๊นกา ครับ หลังกาดหัวเวียง เออ บ่ได้ไปแอ่วบ้านพ่องกา ว่าช่วงนี้บ่ได้ไปครับ ไปก็ไปโดนกักตั๋วปู๊นหาเหมาะแต๊ ครับผม รอมันป๊นช่วงนี้ไปก่อนเนาะ ครับผม โมทนา ครับผม กราบไหว้สาครับ เวียงป่าเป้าปู๊นเนาะ บ่าเขือแจ้ ละปูน นิคมอุตสาหกรรมบ่กั๋นนี่ เจริญปอน ไหว้สาเจ้า อันนี้สันทรายหลวงละเจ้า สันทรายหลวงได้ยินชัดดีก่อ เจ้า ได้ยินชัดละ อันท่านพระครูได้ยินเสียงแม่ชัด ก่อ โอ้ ใสแจ๋วก้า โอ้ ใส ได้ยินฟ้าฮ้องตังแม่ริมกะลึ่งวิ่งตั้งบ่าเดี่ยว เออ มันแน่เน่อ มันแน่เน่อ มันแรงนี่นะ เจ้า แม่ สันทรายก็ได้เห็นเตื้อเดียวอะ หมอกคนโหดปัวเนี่ย โอ้ ก็ยังแควนอยู่ เจ้า ดอยหล่อนี่ก่ำลังตั้งเค้าไอ้แม่ เออ ก็นึกว่าใก้ดอยหล่อนะ โอ้ มีฝนปะเลอะอีก ตั้งเค้ามืดบ่ดายนี่ กั๋วมันโย่งโยะไปตี้อื่นเต้าอั้นน่ะ บ่าเดี่ยวนี้ สันทรายได้วันนั้นน่ะจ้ะ ใจ๋นี่นะ ใจ๋ใค่เอาเจือกมัดจ่องไว้เนี่ย แม่ว่าอะหยังกับบ่ล้ำบ่เหลือ ตังค์ 5,000 ให้ หุย ฆ่าตัวตาย เออ บุบหัวกั๋น ไป แต่ก่อนเฮาบ่มี เฮายังอยู่ได้เนาะ นั่นกะเนาะ อยู่ไปอันน่ะ เจ้า เฮาก็อยู่กิ๋นเก็บไม้ เฮาเนาะ เออ ตักไม้ใช้เครือ บ่าเดี่ยวเฮามันยึดกับวัตถุเกินน่ะ เออ เมื่อบ่มีก็เป๋นตุ๊กข์อะ กิ๋นง่ายใจ๋โอยก่อน ยามมีจ้ะ นั่นกะ ยามมีก็สุรุ่ยสุร่ายอะ บ่าเดี่ยวมันจะย้อนยุคเนาะ ย้อนยุคแน่นอนนะ อยู่กับ เออ ย้อนยุค อยู่แบบขี้เก่าม่วนดีนะ ม่วนดี เออ เป๋นธรรมชาติดีนะ อยู่กับบ่าเก่าอะ โอ้ ดักปิ้งมาค่ำมาคืนอะ เออ คนบ่าเดี่ยวมันประมาท ถ้าคนรุ่น 60 ขึ้นไปมันบ่ประมาท อยู่ได้ เปิ้นอยู่ได้ เฮ็ดจะเขีย โอ้ เจ้า บ่ได้เดือดร้อนอย่างเงี้ย เป๋นนักมวยนี่เปิ้นซ้อมมาหลายเตื้อแล้วโลด ซักซ้อม แม่น เออ เนาะ คนแก่เปิ้นสอนไว้เนาะ เออ เปิ้นอุ่นเครื่องหลายเตื้อแล้วโลด เจ้า ประหยัด ประหยัด แม่ก็จ๋ำ คนเฒ่าคนแก่เปิ้นสอนไว้นะ โอ้ อยู่บ่ได้ ระวังเน่อ เกียมดีๆ เน่อ ข้าวยากหมากแพงนะ มันจะอดอยากกั้นต๋ายนะ อย่าเนาะ แม่น อย่างแม่เขานี่ หัวจูบผ่านจูบมานักแล้วเหรอ เออ โอ้ นี่แน่นอนกา เจ้า คนรุ่นใหม่ตี้เขาเจ้าหออยู่ ตี้เขาหากิ๋นเป๋นวันวันนี่นะ แม่น โอ้ อิดอะ อิดอะ เขาบ่เกยตุ๊กข์ เทวดาเปิ้นโผล่มาเมินแล้วเหรอ บ่ดีตี้เปิ้นฮู้แล้วโลดว่าใผดีบ่ดีอะเนาะ แน่นอนกา เปิ้นต้องได้โผด สาธุ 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 เจ้า เออ ไปเก็บผักแก๋งแค ยังบ่ฮู้ผักแก๋งแคอะหยัง เปียได้ก็ผักแคมา เออ นั่น แต๊นะ ญาติโยมละอ่อนนะ คนรุ่นมอก 30 ลงไปเนี่ย คนฮู้ก็ฮู้ ละอ่อนมอก 20 นี่บ่ฮู้นะ ไปเก็บผักแก๋งแคหื้ออุ๊ยก็บ่ได้ก็ผักแคมา เออ นั่น บ่ฮู้ผักแก๋งแค อ๋อ ยื่นผักแคมาหื้อ อันเนี้ยลอผักแค อันนี้ผักแคก็ยังบ่ฮู้ด้วยนะ เนาะ 0998366322 อ้าว เจริญปอน ไหว้สาครับ น้องเบลรอบสองครับ อ้าว ว่าจะได้น้องเบล วันนี้ เอา วันนี้ฟังพระครูชื่นอกชื่นใจ เออ ม่วนใจ๋เลย แน่นใจ๋ ถ้าวันใดบ่ได้ยินนะ โอ้ อย่างวันพุธก็เหมือนกั๋นนะ เออ เออ วันพุธถ้าบ่ได้ฟัง ถ้าบ่ได้ฟังพระครูกับพระครูสุเมธนะ โอ้ มันขาดไปอย่างใด ถ้าเป๋นแก๋งแคนี่ขาดหมูนี่ได้เนอะ บ่ลำเลยเนอะ เออ บ่ลำ โอ้ มันต้องมีส่วนประกอบ